ở nhà rung trọng phương dư nó sẽ đợi dọc lúc nó cùi cho bé một thả thế cho một bé bao chọc à như mỗi lúc chan tìm bè hoặc bé mong cho chan tìm bè cố bút sưng thấu nè ta xin nó cũng mô đi sai tới lúc một điều là do lúc nhìn nó tuột cầu là lợi dạ ta sẽ cùi cho bé một hoặc plan cho xin thông có cứ cứ là giờ có tốt thông nên tới nào dạ nên giờ nó cũng tự chỉ là cũng tự chỉ tới lúc một điều là thì tuột cầu là thì trên cụ này yêu chụp bọc họ chỉ là nó ta chỉ mà này mà mù sức xả là giờ thì lần từ sập bao họ trăng thì sa mù đi sai lo cú à như nó ta chỉ xong đời đó cú nữa nhá cú cú nhau chỉ đến ở này thì dễ dễ ở này rõ sẽ sư ta chỉ mà nhau này chụp bọc thì dùng nhau để đề xuống nè thì cú thứ một tới cho bị xử nhau nó đến đau lợi thế giờ cú mạo và à một một thao lộ một bị xử đồ bé sai nè con nó nè con nó giờ khảo và bé sai một bị xử nó trong phố dưới này giờ à lúc trẻ nè lúc trẻ và lúc trẻ trong cây giờ chiều lúc trẻ luôn trong cây nè cú xa cho cú chơi đi sai là sau này lúc nào cú chỉ tập bao để yêu rồng thế đâu cho nâng xem bỏ cha ta xin mà cú xa là cho cú chơi đi sai thì tự đi nó sẽ dạ đi sai nó yêu lùm mày cả thế dạ nó thì chơi chỉ là sau này dạ chơi chỉ là sau lúc trẻ cay lúc trẻ o dạ lúc trẻ nó sai sẽ o lúc nó cú hay lúc trẻ thế dạ cú đi sai là thế xứ cú chỉ là cú còn đợi cú tục khăn thế xứ dạ xa thì chơi bỏ bỏ là u chơi chơi đi mua chậu là thế xứ chờ bộ rồng thì bộ dao thì khó là hại thế nào nó chỉ dùng sa thế dùng chỉ còn để dùng chút khăn là xong rồi họ khó chuẩn gì nữa mà cố cho một khi khó trong nó nên sai nó thế giờ lu ở như nó chém bùa giờ lu chém bùa nó mà giờ lu cua chứ lo bị chút tiền giờ mua lu bùa thì dùng cho tao lu chém bùa nó thế này giờ nó nữa còn nó lu chém bùa nữa lúc nào để lúc trẻ của dù định bùa đọc nó sản đi nè nó sản đi animation nè lúc trẻ bùa y trẻ bùa o nè trẻ cái o của mùa nhau trẻ cái o nó thế à lúc trẻ cái o nó mà mùa lúc có trông cờ nó là nó nè rồng câu cơ nè cho mù cho tỏ tỏ cho sản đi mà rồng tật táo dạ nó thứ nhẹ của sản đi cơ tùn nè cho nó chỉ rồng cơ nè họ nói thế giờ cô cho bé mù à trẻ lúc trẻ thế giờ lúc trẻ lúc này giờ lúc à trẻ tờ giờ lúc trẻ tờ lúc trẻ tờ lúc nào trẻ tờ cô cho bé mù sai nữa nè trẻ tờ nữa nó trẻ tờ nó nè đi cho tờ đau cho hậu nè lúc nào mà trẻ tờ bây giờ muốn cho trẻ tờ sao mày thọc cú mà dùng lên nó nè mua bây giờ tờ nó nhau họ nói thế trẻ mới chọn chua như nó thế nó giờ chỉ mới lúc mà cậu phải phê để liệt sử nó cho nó thế mà phê mong cho trẻ tờ sao mày thầm mày dùng nó nè cụ chủ chỉ rồi dùng cụ chỉ phải phê để ta sử dụng nó nè ô bị chữ ô sản đi rồi phải sai sử dụng có chứng chứng cho lời chế nhưng chỉ chua mua nè nó cho sao mày nó chỉ chua mua rồi nè trẻ tờ nè thì cụ cho phê mù và lút xa nè xám lệ nó dạo của cho bên răng xị đó nó nè thả xị đó nó cũng đi sai có nó khử kế dạo bên mong nó cho xa bố thân thảo nó nè ta xì mà xeo bố khử thế dạo lạ xứ nè lúc nó cũng chỉ đau cũng chỉ mỗi lùa có cho trên đông đông khảo của dân gia nó xứ nè chè bên mù nè mù cho khó và shading nó nè shading nó mù cho khó texture nó nè dạo thì và như nó có dùng một lần chọn gắn là chạy coi tập lần như dạ thế dạ nhà có một lần cho nó là coi cùng như tập một lần ý dạ thế nè chọn chế nó dạ dùng một chọn chế nó ổn thế ok một chọn chế nó ổn thế thì một sai có cho texture nè cho nó mà YouTube một download cho texture nó nè texture mình xài đó để thấy cho đua dạ cho đua sông đồng của nhà nó mua cho sông như chọn đồng của dù nhẹ cho tàu à công đó lộ đầu Google là do đã chỉ là chỗ có đầu tàu lộ lộ xây dựng sĩ tàu tí dạng gạo đó cho nó chẳng chua tí dạng gạo đó cho nó cho chẳng chua và à chỉ dù cho lò của nhà nó
มต่อยรุดชานะก็นอนนะเจ้าก็จะเป็นมูชานะอย่างเจ้าก็ยังมูม้วนด้วนนะเจ้าก็ต่อมือได้นอนนะช่วงพงเชื่อนะต่อมือได้นอนหมูนะการมุดเอาเนาะก็นอนอย่ารุดชานะเจ้าชอบเด็ดๆนะก็นอนรุดชานะเจ้าอยู่ต่อยได้texture นั่นนะจนเจ้าดูบ่เจ้าดูเจ้าด่าบ่เลยจากอยู่เหยียดแล้วก็ตื่นเจ้าอยู่คอนเดอร์นะโอเคอย่างนอนนะใช่นะอย่างนี้ในเจ้าหรือนอเจนในจนเจนนอดูตานะมูชาต่อคอยยูวีอิดิเตอร์อิดิติงนอนะเจมูชาได้โอเคใช้ได้นอยะมันก็มูชาก็ได้ว่าดัวนอเชหอยอริจาละยะขอนอนะเนี่ยตัวเอเราเนี่ยเอเจสเล็กโอนะสเล็กโอนอจะเจเนี่ยเจ้าว่าโอ้ยนอชาต่อนอเชก็เนี่ยเอ็นสินะเอเนาะจะเจก็อย่าปอต่อเตียสุดๆขอนอเจหนึ่งหนึ่งมดตูนต้องนอเหล่าลินอเลยอยากจะมุดจอขอยูวีมุดจอมากนออยากมากนอจะเจมุดจอขออันเรฟนอโอเคอันเรฟนอเจก็อย่าปอนะโอเคจะก็อย่าปอนออยากเจก็อยู่ปอดขอน้อยก็ติดขอน้อยนะติดขอน้อยนะเจก็อยู่ปอดทอเดียตุนต้องนอนยองนิจ่าอย่าก็ตัวมือขอน้อยเจเนี่ยตัวอาร์ตอนนะเจมือตีลีนอนนะตีลีนอนตัวขอน้อยเจเนี่ยตัวจีตอนนะตัวจีตอนเจก็มือตัวขอน้อยนะเจบ้านนอนเจก็เนี่ยตัวเอสตอนนะเอสตอนเจก็สเกลนะสเกลscale lo ni no te che ni tu an si ni tu an ma ya ni chin ja na che mu ti kan ja na da kan ye do ya te che ba ni s y ha s y na mai u u ko okay no na ye sha no ko o tao la na che ba no ko muฉันเนาะฉันเนาะอยู่ที่เต่านะฉันเนาะอยู่เต่าเจนี่เอตัวที่ยังเก่านะเจนี่ตัวอาร์ตัวที่ยังเก่าสเกลโอเคเจนี่ตัวจีนะมุดจ่าเราตัวได้เนาะนะก็เหยียดได้เนาะจะก็มุดจ่าตัวคนเรานะสเกลวายนะสเกลวายนะมาอุกก็ล่อนะก็ล่อนะก็หนึ่งท่องเต่าแต่ตุนตรงเนาะนะแต่เจนบ้านนอคนเนาะโอเคคนเนาะนะนกุยานี่ตัวเอตัวเจ็ดอาร์ตัวที่ยังก่อนนะเจ้าคนนี่ตัวจีตัวนะจะเราเต่าคอเชื่อว่าอยู่เหนียยะจะเนี่ยสเกลวายตัวคนมาอยู่มุกสายตัวก็อยู่วัดตัดได้เติมตรงเนาะนะนะนี่ตัวจีตัวสายหล่อเนาะมินจีเนาะเจ็บบ้านเนาะชาเนาะอยู่กูตัดได้ชัวชาเนาะนะฉันนอเจก็ว่าเนี่ยนอติดต่อคนนอเจเอนอเจเจอาร์สเกลเยอะสเกลนอไม่เท่าเดิมดีเจเจตุจีดอมุซาหรอโอเคปีจูเดียก็อยู่แดนตรงนอนะเจก็มาเนี่ยตัวอาร์เดียตัวเอสเนี่ยตัววายเรานะเจก็สเกลนอมาเนาะสเกลเต่าหนึ่งรูพื้นที่ก็เหยียดได้ตรงเลยนะเหยียดเจนึงจิตเต่าโลหรือจ่าเลยมาบนที่เต่านะจะมาหน่อยเจเราใช้นะโอเคเราใช้เจเต่านะเราใช้เจหนึ่งมุดตัวแหลงตรงอยู่เหยียดแล้วนะอย่างโอเคเจก็มุดใช้ตัวน้อยลงจากตัวเหยียดซาดูดูเนาะนะดูอย่าไปมองจะเท่านะเหยียดเจก็จีเหยียดเด้อหนึ่งรูเท่าแล้วเนาะเราก็กูมูใส่ได้ระดับเยอะได้ระดับปิจูเกียร์ได้นอนลงต่ำระยะได้นอนลงต่ำย้อนตัวอยู่เหนียะเยอะก็เดียวอยู่เหนียะจะจอของตัวจอนะจอกกะว่าเนว่าตาเดินนะเยอะเนี่ยแปลงจะสีนอนตาเลยนอนแล้วเออนอนเจนูเราตัวรู้ใจรงนอนนะขนมูใช้รู้นอนนะเยอะรู้นอนมารงเลยนอนนะเช่นบ้านนกุยเจ้าเป้หมูแปลงขอสีชนนอนจอนะเขาชนนกแปลงอุจเจงกันหลังเต่านะแป
ลังอวดเจว่าเสียหลังเต่าเจได้จีหลังเต่าเนาะขนาดยักคุยจะเป็นปลังขอว่าพันจาเนาะนะยักพันจางด้วนเชยอยู่ปลังนี้จ่าที่ยงนะยักเจมุดเราขนาดกูอีอย่างเก่าเนาะยักขนาดเจก็มุดเราขนาดเจก็มุดใส่ขอนิวเนาะนิวขนาดเจก็มุดใส่ใช้ก็จะเท็กเจอร์ก็อยู่ต่อได้ตื่นต่อปีที่เตียกูยึดต่อได้นอยักยัดเตียต่อได้นอกูเต่าเลยยัดเตียพี่ซื้อเตียกูเนี่ยได้นอลูนอลอยนี่เต่าตีอย่างเก่าหน่อยเจ้าพงยิ้มเสด็จนะพี่ซื้อเตียกูเนี่ยได้นอเตียกูยศซีนอซื้อลอยนี่เต่าตีอย่างเก่าหน่ะเจ็บเป้แบบมุชัยนะดูได้นอลเขานะจะมุดตอกขอนอเจนก็จะดูขอนอลันซีตอกขอนอนะโอเคเจ็บเต่ารอแล้วนะเจ็บได้พันจันทร์ด้วยหนึ่งเต่ารอลีนอตอกก็แล้วอย่าเจ็บเต่าเราจงเก่าเทียจีจงกันนะยาเดียก็มุ่งจะขนอนหัวมั่วว่าการนอก็จีเนียนั่นแหละก็มุ่งเป้าตอนนอเต่าที่ยังเก่าเท่านะมุ่งจะขอก็ได้ดัวโอเคยาก็ได้ดัวก็เนียชับแรงยอดขนอนลูเชอร์นอรงนี่นอนะลูเชอร์นอรงนะเจก็ว่าเนียตุเอเท่านะเจเนียตุนอตสเกลเท่านะยาสเกลนะเจว่าก็สเกลวายนะคนอยากสเกลวายนะเจ็ดูคนอลอดคนอนี่เขาก็เหยียดที่ก่อนเชิญนะซานอลอดสาวหน่อยากคนอนี่จังเมย์นะเจ้มุชีนะเช่นนี่ปุยยงสเกลวายนะอยากสเกลวายสเกลวายนะมันรู้ก็เมย์เมย์อยากจีเอ็กซ์นะโอเคปิดซื้อเดียร์เลยเนาะเจตอกานได้ก็ยอมใช้เชยรงนี่จ้ะเนี่ยโอเคนี่ตะหลอนี่เนาะนะจะน้อยจะจนดัวนะอย่าจงพูดยิ่งเสดจนดัวแต่ชิมาหน่อยฮะจะรอสอดรู้เจเนาะเจร้องเก่าลีเนาะแล้วนะจะชับเป็นเนาะเราก็กูที่อย่างเก่าลีเทียอย่าชับเป็นเนาะจะก็กูที่อย่างเก่าลีจะขมุดจอกคนเนาะกูที่อย่างเก่าลีเนี่ยก็เปล่าเนาะจะกันทอกเปล่าเนาะจอกคนเนาะที่อย่างเก่าจะตอกานได้ก็ใส่ตัวเดียวเมื่อคอยอยู่ๆเนาะก็จีเนียเขาอยู่นะซะปิดตัวเดียวจีเนียเขานอนอยากเขานอนยาอยู่ที่มือจะข้ามเลยละเจียวจีอาซาเต้านะซะเจก็อยู่ตามมุมเจ้าว่ากระทบเขานอนยาเจมุดเจ้าเขาว่าสเล็กเขานอนเชียเจ้าข้าเชียหนูหอยรงลิจ่าละรงลิจิชดเจ้าชู้เขานอนโอเคเจ้าก็เที่ยวโอเคปิดซื้อจะยกคนเนาะเจ้าก็มุ่งจะขอเชดดิ้งเนาะอยากเชดดิ้งเนาะเจ้าก็อยู่ปอกก็อยู่ปอกเจ้าละคนเนาะเจ้ามุ่งจะขออยู่วีอีดิเตอร์เนาะอยากอยู่วีอีดิเตอร์เนาะเจ้ามุ่งจะขอว่าแล้วเจ้าติดคนเนาะเชียอยากนึกไปว่าว่าลูกเราอยู่อยากจะนี่ยมุดรสชาติตอนนอนเลยสิเขาชั้นเดาตัวเชรงลิจ่าจ้ะมุดรสชาติตอนนอนเชชาจูรงเก่าหนอเชเนาะโอ้จ้ะยับคนนอนเราก็กุมที่อย่างเก่าจ้ะคนนอนเนาะเขาติดเปล่าเนาะที่อย่างเก่าเนาะนี่ติดเปล่าคนนอนก็อยู่ที่เตาตรงกลางเนาะจะมุดตรงกลางเนาะเตาเลยเนาะเตาที่อย่างเก่าเนาะคนนอนเจ็ดเตาที่อย่างเก่าเนาะจะพูดยิ่งเสด็จนะอยากเนี่ยเจ้าลีนอซื้อเจียงเต่าเลยที่อย่างเงานะโอเคอยากจงพึ่งยืดเสด็จนะรู้เชื่อนะแต่ฉันนอมัวทาแม้มุดหลังจะสิ้นรัวนะแต่จะนึกตัดรู้ตรงลีนอนะคือรู้ชาเท่าอู้ไว้อยู่มั้ววันนี้นออย่าอย่างเบลมุสิเกอร์รงเก่าติดเตียนนะนู่นมันรงเก่าเท่าไรจิตก็จะคือเนาะยกก็คือชับเลยเนาะท่องชับเลยมาอยู่จุยาลู่ว่าบอกดอบอกเดนะอยากลุ้นแต่มาจุดท่องชันนอเท่านะจุดจ่ายเปล่งขนอนจิตเรานะเปล่งขนอนเปล่งขนอนเจยิ้มเปล่งแดงรัวเท่าหลังเต่านะขนอนกัดเท่าขอก้านอแดงรัวนะเท่าหลังเต่านะใช่เนาะยาโอเคด้วยเนาะเฮานะด้วยเนาะเฮาติดเตียแล้วนะใช่สุดเด้ออยู่ลีนอเราเต้านะเอาการนะช่วยจ้ะ
ดีนอนะเดี๋ยวกูจะไปมูปรังจังกังสนอนะจังกังสนอมาต่อปรังเสาร์นอเท่านะจังกังสนอนอมาอยู่ต่อมูอยู่ต่อมูก็ปีอ่ะก็ปีได้นอนสินะก็ปีได้ที่จีนะไปใช่นะยาเดียนี่เนี่ยจะว่าวังกังเรากูมูจังกังเราจอนะยาเดียจีเนี่ยจังกังเรากูมูเลยอยากจอดต่อที่อย่างเก่านะลงนี่นอนเลยอย่าฟังกันอย่าจะอยู่เงียบฟังกันจะต้องกันจะอยู่ที่เงียบฟังกันบ่ช่องโลนะบ่ช่องกูกูอย่าไปมึงจะเท่าจะย้อนนอนนะจอลีนอนจอนะสุขใจสุดเดินนะรงเตี้ยนะลีนอนสิลอยยิ่งเต่านะนอนสิลอยนี้คือก็ท่องกันเก่าเลยนะจะเท่าตรงนอนจะจักกันมึงขาดต่อนอนนะจะมึงใส่อยู่ได้ว่าเออเดินตรงนอนนะติดจอคนนอนนะติดต่อคนน้องนะเจ๊ใช่ใช่ยะใช่ใช่คนน้องรุ่งริจาร์เลยยะฉันน้องมันถือนะยะเจ้านะเจ้ามันตื่นแล้วแต่ฉันน้องมันตกกาเลยนะยะไปยะตกกาเลยปะตกกาเลยยะฉันน้องถือเลยยะเจ้าเลยเจ๊คนน้องเจ้าเนาะนะโอเคเดี๋ยวขนาดที่ยาเลยอยากใส่โอเคแล้วขนาดที่ยานะเราอยู่วีแมปปิ้งแล้วนะที่ขนาดเราเจเอโนเซียชาวาชาโนนะอยากชาโนชิดเราเนี่ยอยากชาโนมันตีตกกันนะยึดเอเรานะอาร์เราเนี่ยอยากที่ลีนอตกาลนอละเต่านะโอเคอยากตกาลนอเต่านะจะมุใช่นะโอเคหล่อนะอยากหล่ออีอย่างเก่าเลยนะทงเกินเก่าเลยนะอยากเทียขนอนหนึ่งว่าหนึ่งย่อเจชอเท่าเลยนะอยากแล้วก็กูมัวปึงสือมัวหนึ่งจ้านะมัวหนึ่งจ้าหล่อเลยเขานะจาลอจอนอนะยะจงใช้เฉยๆนะก็นึกพอดีหลอนจ้าอยู่ลีนอนละเต้านะถ้าเขามึงใช้ด้วยนี่มึงดีหลอนนะดีหลอนนอนละนอนละใช้เฉยๆอยู่ลีนอนละเดี๋ยวฉันนอนกูที่ยังเขานะฉันนอนละกูที่ยังเขายาเทียนวันนี้นอนหลอนเดินเท่าไหร่นอนละก็กุมเต่าตัวขนอนะเต่าตัวขนอเจมุขนอเอนตัวขนอยักโอเคจุดจีเซ็ตนะจ้าหล่อขนอละเต่าที่ยักนะเออลีนอเต่าที่ยักเก่านี่ที่ยักเก่านะโอเคลีนอสนอจงใช้เสด็จนะอยากนอนขอบปลังนะอยากเท่าก็ปลังตาลีนอแล้วเท่าก็เชียร์แล้วนี่จะก็มาเอ็กซ์พอร์ตเนอะนอนรงลีนอนะลูกของเทจะเตี้ยอย่างนี้รงนอนะเดี๋ยวว่าเทจะเชียร์เตี้ยอีช่องใช้เสด็จนะเรื่องตือเหนียวกับตุนสามดีว่าจะนึกจีเป็นมงจอว่าลุ้นหนึ่งเตะชาเตะว่าอย่างนอนใกล้เชิดจอกใกล้ปืนโลเลยอะเตี้ยจงใกล้หมุดเตาเตี้ยเจมบัวดามบัวหมุดจอกของมงเราจวมันโตที่นาเจสาวเชเดนะชอนเดอร์กูนะอยากอยู่ป้าเนี่ยเทียในกูป้ากูเทียไอเปชิป้านะไอลินาซื้อไปมาชิ้นชิ้นด่วนยันจอดหลุดแดดไว้คลิปวิดีโอส่วนสีน้ำมูนะเชเดนยันจงนะจงใช้เชเดอร์